ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ނިޢުމަތްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. އަދި މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. މި ދަންފަޅީގެ ޝަރަފްވެރި މެހްމާން، ދިވެހިބަހުގެ އެކަޑަމީގެ އިސްވެރިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، އަދި އަޅުގަނޑުގެ ސިފަ މި މުބާރާތުގެ ބައިވެރިން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ކޮންމެ އަހަރެއްގެ ޖުލައި މަހުގެ 26 ވަނަ ދުވަހަކީ ދިވެހިންގެ މިނިވަން ދުވަސް. މި އިނގިރޭސިންގެ ކިބައިން ދިވެހިންނަށް ފުރިހަމަ މިނިވަންކަން ލިބުނު ދުވަސް. މި ދުވަސް ދިވެހިންނާ ބައްދަލުވުމުން ދިވެހިން އުފާ ފާޅުކުރަން. އެތައް ޒިކްރާއެއް އާ ކުރަން. މީ އަޅުގަނޑުމެން ކުރަން ޖެހޭ ކަމެއް. މިއަދު އަޅުގަނޑު ވާހަކަދައްކަން ހަމަޖެހިފާ މައުޟޫޢަކީ މިނިވަންކަމުގެ އުފާ ފާޅުކުރަން ޖެހެނީ މި މައުޟޫޢަށް. އާދެ، މިނިވަންކަމުގެ އުފާ ފާޅުކުރަން ޖެހެނީ އެއީ އިންސާނުންނަށް ލިބޭނެ އެންމެ ބޮޑު ނިޢުމަތެއް ކަމުގަ ވާތީ. މި ނިޢުމަތުގެ މަތިން ހަނދާންކޮށް، އެ ނިޢުމަތް މީސްތަކުންގެ ހިތްތަކަށް ވެއްދުމަށްޓަކާ އަޅުގަނޑުމެން މިނިވަންކަމުގެ އުފާ ފާޅުކުރަން ޖެހޭ. އާދެ، އަޅުގަނޑުމެންނަށް މިއަދު ބޭނުން ކަމެއް، ބޭނުން ވަގުތަކު، ބޭނުން ގޮތަކަށް އެބަ ކުރެވޭ، އެހެން ނޫންތޯ؟ މީ އަޅުގަނޑުމެންނަށް މިނިވަންކަން ލިބިފަ ވާތީ. ނަމަވެސް ބަލާލަމާތޯ ފަލަސްތީންގެ ކުޑަ ކުދިންނަށް. އެކުދިންނަށް ބޭނުން ކަމެއް ނުކުރެވޭ، ބޭނުން ގޮތަކަށެއް ނޫޅެވޭ. މީ އެކުދިން އުޅެން ޖެހެނީ ހިތާމަވެރި ދަނޑިވަޅުތަކުގަ، ހަނގުރާމައިގެ ބިރުވެރިކަމުގެ ތެރޭގަ. އާދެ، ނަމަވެސް އަޅުގަނޑުމެންނަށް މިނިވަންކަން ލިބިފަ ވާތީ، އަޅުގަނޑުމެންނަށް ބޭނުން ކަމެއް އެބަ ކުރެވޭ. އެހެންވެ، މީ އިންސާނުންނަށް ލިބޭނެ އެންމެ ބޮޑު ނިޢުމަތް ކަމުގަ ވާތީ، އަޅުގަނޑުމެން މިނިވަންކަމުގެ އުފާ ފާޅުކުރަން ޖެހޭ. އާދެ، މިނިވަންކަމުގެ އުފާ ފާޅުކުރަން ޖެހެނީ، އެއީ މި މިނިވަންކަން ހޯއްދަވައިދެއްވި ބަޠަލުންގެ ޒިކްރާ އާ ކުރުމަށްޓަކާ. އާދެ، އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖޭގެ މިނިވަންކަން ހޯއްދަވައިދެއްވި، މިނިވަންކަން މި ދެމެހެއްޓެނީ އެތައް ބަޠަލުންގެ އަގުހުރި ޤުރުބާނީތަކުގެ ސަބަބުން، އެތައް މުޖާހިދުންގެ އަގުމާތް ޖިހާދުގެ ސަބަބުން. އާދެ، ކޮބާތޯ ބޮޑުތަކުރުފާނު، ކޮބާތޯ ދޮންބަންޑާރައިން، ކޮބާތޯ ޝަހީދު ޙުސައިން އާދަމް؟ އާދެ، މި ދެންނެވި ކޮންމެ ބަޠަލަކީ ވެސް މި ޤައުމަށްޓަކާ އެތައް ޤުރުބާނީތަކެއް ވެވަޑައިގެންނެވި ބޭފުޅެއް. އެހެންވެ، އަޅުގަނޑުމެން މިނިވަންކަމުގެ އުފާ ފާޅުކުރަން ޖެހެނީ އެފަދަ ބަޔަކަށް ވުމަށް ކުރެވޭ ޢަޒުމްތަކާއެކު، އަދި އެ ބޭފުޅުންނަށް ކުރެވޭ ހެޔޮ ދުޢާތަކާއެކު، އަދި ހަމަ އެފަދައިން އެ ބޭފުޅުންގެ ޒިކްރާތަކެއް އާކުރުމާއެކު. އެހެންވެ، މިނިވަންކަމުގެ އުފާ ފާޅުކުރަން ޖެހެނީ އެއީ މި މިނިވަންކަން ހޯއްދަވައިދެއްވި ބަޠަލުންގެ ޒިކްރާ އާ ކުރުމަށްޓަކާ. އާދެ، މިނިވަންކަމުގެ އުފާ ފާޅުކުރަން ޖެހެނީ އެއީ މިނިވަންކަމުގެ އުފާ ފާޅުކުރުމަކީ ޤައުމީ ލޯބި އިތުރުކުރަނިވި ކަމެއް ކަމުގަ ވާތީ. އާދެ، އަޅުގަނޑުމެން މިނިވަންކަމުގެ އުފާ ފާޅުކުރަމުން ދާއިރު، އަޅުގަނޑުމެން އިވެމުން ދަނީ ޤައުމީ ޝުޢޫރުތައް، ޤައުމީ ރާގުތައް، ޤައުމީ ގޮވާލުންތައް. އާދެ، ކޮބާތޯ އެ ގޮވާލުންތަކަކީ؟ ޤައުމަށް ޚިދުމަތްކުރުމަށް ގޮވާ ގޮވާލުން، ޤައުމުގެ ސަފުތަކަށް ނުކުތުމަށް ގޮވާ ގޮވާލުން، ޤައުމަށް އިޚްލާޞްތެރިވުމަށް ގޮވާ ގޮވާލުން. އާދެ، މިއިން ކޮންމެ ގޮވާލުމަކުން ޖަހަނީ ޤައުމީ ވިންދު. އެހެންވެ، މީ ޤައުމީ ލޯބި އިތުރުކުރަނި ކަމެއް ކަމުގަ ވާތީ، އަޅުގަނޑުމެން މިނިވަންކަމުގެ އުފާ ފާޅުކުރަން ޖެހޭ. އާދެ، މިނިވަންކަމުގެ އުފާ ފާޅުކުރަން ޖެހެނީ، އެއީ މިނިވަންކަމާ ގުޅިފައިވާ ހާދިސާތަކުން ޢިބްރަތް ލިބިގަތުމަށްޓަކާ. އާދެ، މިނިވަންކަމުގެ ވާހަކަ ދައްކާއިރު، އަޅުވެތިކަމުގެ ވާހަކަ ދައްކަން ޖެހޭ. އަޅުގަނޑުމެންގެ މި ޤައުމުގެ ބަދަހި ސަފުތައް ހާވިޔާކޮށްލި ދުޝްމަނުގެ ވާހަކަ ދައްކަން ޖެހޭ. އާދެ، މި ނުވަވަނަ ޙަސަން ރަސްގެފާނު މި ޤައުމު ދޫކޮށްލައިގެން ޕޯޗުގީޒުންނަށް މި ޤައުމު ހުޅުވާލި. މިކަމުގެ ނަތީޖާއަކީ ކޮބާތޯ؟ އާދެ، 15 އަހަރުގެ އަޅުވެތިކަމަށް މި ޤައުމު ވެއްޓިގެން ދިޔުން. ދަންނަވަންތޯ، މި ދަންނަވަނީ އެއް އަހަރު ދެ އަހަރުގެ ވާހަކައެއް ނޫން. މި ދަންނަވަނީ 15 އަހަރުގެ އަޅުވެތިކަމުގެ ވާހަކަ. އާދެ، އެހެންކަމުން މި ޤައުމަށް ޚިޔާނާތްތެރިވުމަކީ މުޅި މި ރާއްޖެއަށް ވެސް އަސަރުކުރާ ކަމެއް ކަމުގަ ވާތީ، އަޅުގަނޑުމެން މިފަދަ ކަންކަމުން ޢިބްރަތް ލިބިގަތުމަށްޓަކާ އަޅުގަނޑުމެން މިނިވަންކަމުގެ އުފާ ފާޅުކުރަން ޖެހޭ. އާދެ، އަޅުގަނޑު ނިންމާލަމުން ވެސް ދަންނަވާލާނީ، އަޅުގަނޑުމެން މިނިވަންކަމުގެ އުފާ ފާޅުކުރަން ޖެހޭ. އެއީ އިންސާނުންނަށް ލިބޭނެ އެންމެ ބޮޑު ނިޢުމަތެއް ކަމުގަ ވާތީ. އަދި މި މިނިވަންކަން ހޯއްދަވައިދެއްވި ބަޠަލުންގެ ޒިކްރާ އާކުރުމަށްޓަކާ، ހަމަ އެފަދައިން ޤައުމީ ލޯބި އިތުރުކުރަނި ކަމެއް ކަމުގަ ވާތީ، މިނިވަންކަމާ ގުޅިފައިވާ ހާދިސާތަކުން އަޅުގަނޑުމެން ޢިބްރަތް ލިބިގަތުމަށްޓަކާ، އަޅުގަނޑުމެން މިނިވަންކަމުގެ އުފާ ފާޅުކުރަން ޖެހޭ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.